హాయ్ గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ జియో ఆయుర్వేద ఔషధాలయం. మంచి వ్యూలో ఒక చక్కటి విలేజ్కి వెళ్తున్నాను. గాంధారి మండలంలో పెట్సంగం అనే గ్రామంలో చాలా రోజుల నుండి, చాలా సంవత్సరాల నుండి వైద్య సేవలు అందిస్తున్నటువంటి కృష్ణ గారికి కలవడానికి వెళ్తున్నాను. అతను చేసే సేవ, ఏ విధంగా తను అందిస్తున్నటువంటి సేవలు, తర్వాత మా ఆయుర్వేదిక్ సంబంధించినటువంటి ప్రోడక్ట్స్ వాళ్ళ ఉపయోగాలు ఏమి జరిగాయో తెలుసుకునే ప్రయత్నం చేయడానికి వెళ్తున్నానండి. అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ సార్ తోటి మాట. ఎంత చక్కటి వాతావరణము ఇక్కడ. పెట్సంగం అనే గ్రామంకి వచ్చాము. కృష్ణ గారిని కలవడానికి. వైద్య వృత్తిలో ఉన్నారు. ఆయుర్వేదిక్ వైద్యాన్ని అందిస్తున్నటువంటి కృష్ణ గారిని కలవడానికి వచ్చినటువంటి పెట్సంగం ఊరు గ్రామం ఇది. గ్రామము ఎంట్రన్స్ చక్కటి వాతావరణము, పొలాలు, గుట్టలు. ఇక్కడ అట్మాస్ఫియర్ చాలా బాగుంది. కృష్ణ గారు తను ఎన్నో సేవలు ఇక్కడ ఈ గ్రామంలో అందిస్తున్నారు. ఎన్నో మెడికల్ క్యాంప్స్, ఉచిత వైద్య శిబిరాలు ఎన్నో పెట్టారు అతను. ఈ కాసేపట్లో సార్ని కలిసి ప్రయత్నం చేస్తాను. ఎటగెలకు డాక్టర్ కృష్ణ గారి దగ్గరికి వచ్చానండి. సార్ తోటి మాట్లాడే ప్రయత్నం చేద్దాము. హాయ్ సార్, గుడ్ మార్నింగ్. ఎలా ఉంది సార్? మీ చక్కటి వాతావరణం ఉన్నారు. మంచి ఆక్సిజన్, మంచి విలేజ్, చుట్టుపక్కల వాతావరణం కానీ, చెట్లు కానీ చాలా చాలా నైస్ వేవ్. మంచి వేవ్లో వచ్చాము. ఇక్కడ అంతా పల్లెటూరు కదా, అంతా వ్యవసాయ ఆధారపడి ఉన్నవాళ్ళు, వ్యవసాయం ఆధారపడి ఉన్న వాళ్ళు. అయితే మీరు వచ్చిన ఉద్దేశం ఏంటి? ఓకే, మెయిన్గా మేము వచ్చిన ఉద్దేశం ఏంటంటే, నేను మీకు సప్లై చేస్తున్నటువంటి మా ఆయుర్వేదిక్ ప్రోడక్ట్స్, మా డిస్ట్రిబ్యూషన్ నుంచి, మా ఏజెన్సీ నుంచి, దాంట్లో నేను పంపించిన ప్రోడక్ట్స్లో మీకు నచ్చిన ప్రోడక్ట్ గురించి మీ నుండి రివ్యూ తీసుకొని మా ప్రేక్షకులకు కానీ తెలియపరుద్దాము అన్న ఉద్దేశంతో మీ దగ్గరికి వచ్చాను. జీవ ఆయుర్వేద నుంచా? ఎస్. ఓకే ఓకే. మీ జీవ ఆయుర్వేద అంటే మీ క్యాలిబ్రా ప్రోడక్ట్ ఏదైతే రోస్ అనే కఫ్ సిరప్ ఉన్నా చూడండి, అదైతే నేను చాలా గత సంవత్సరం దాటిపోయింది అనమాట. మేబీ బాగా ఉంది. అండ్ సెకండ్ థింగ్, ఫీడ్బ్యాక్ కూడా బాగుంటుంది. వచ్చి తీసుకెళ్తుంటారు. ఈ 100% ఆయుర్వేదిక్ కాబట్టి ఎటువంటి సైడ్ ఎఫెక్ట్ లేకుండా ఉండదని మేము రాస్తుంటాము. మరి చాలామంది కూడా వచ్చి చాలాసార్లు దీన్ని తీసుకెళ్తుంటారు. బట్ మంచి రిజల్ట్ ఉంది ఇప్పటికైతే మాకు. మేము మ్యాక్సిమము అప్పుడు కరోనా టైంలో మామూలు జలుబు దగ్గు అని ఎవరు వచ్చినా కానీ మేము కఫ్ అన్నప్పుడు రోస్ ఇచ్చేసేస్తాం. చాలా బాగా యూజ్ అయింది. అప్పుడు మ్యాక్సిమం మీ దగ్గర హయ్యెస్ట్ నేనే అనుకుంటా సేల్ చేసింది కూడా. పర్లేదు, బాగుంది. రిజల్ట్ అయితే బాగా ఉంది. పేషెంట్లు కూడా చాలామంది సాటిస్ఫైడ్ అయ్యారు. మళ్ళీ తిరిగి వచ్చి సార్ అది తులసి బొమ్మ ఉన్నది ఇవ్వండి సార్ అంటారు. చాలా బాగుంది ఆయుర్వేదిక్. ఇప్పటివరకు అయితే బాగానే ఉన్నది. మేము డ్రై కప్లో వాడాను, వెట్ కప్లో వాడాను, మామూలు జలుబుతో పాటు వచ్చినటువంటి కప్స్లో కూడా చాలామందికి వాడాను. మోస్ట్లీ నేను మ్యాక్సిమం పిల్లల్లో కూడా వాడి చూశాను. సార్ దగ్గు వస్తుంది సార్, మా బాబుకి వస్తుంది అన్న వాళ్ళకి చాలామందికి వేయడం జరిగింది. దాంట్లో బాగానే రిజల్ట్ ఉంది. ఇప్పటికైతే చాలామంది వచ్చి మరీ ఇదే కావాలని తీసుకెళ్తున్నారు. మధ్యలో మీరు కొద్ది రోజులు మాకు ఇక్కడ సర్వీస్ ఇవ్వకపోవడం వల్ల కొంచెం ఇబ్బంది అయింది మాకు. 2-3 సార్లు కాల్ కూడా చేశాను నేను మీకు. మళ్ళీ తర్వాత మీరు తెచ్చి ఇవ్వడం జరిగింది. దాని తర్వాత బాగానే ఉంది ఇప్పటికైతే రిజల్ట్. అస్థమెటిక్లో ట్రై చేశాను, డ్రై కఫ్లో ట్రై చేశాను. బాగానే రిజల్ట్ ఉంది ఇప్పటివరకు. మ్యూకస్లో కూడా బాగుంది. నేను ఆల్ టైప్స్ ఆఫ్ కఫ్ లోపల, ఎందుకంటే ఆయుర్వేదిక్ కాబట్టి చాలా బాగా, నేను ఆయుర్వేదికాన్ని బాగా నమ్ముతాను. ఎందుకంటే మా తాతల నాటి నుంచి కూడా వాళ్ళు కూడా ఆయుర్వేదం చేసేవాళ్ళు. వాళ్ళ ద్వారా విన్నటువంటి నాకు కూడా కొంత ఆయుర్వేద విద్య ఉంది కాబట్టి దానివల్ల అనుభవ ప్రాతిపదికన నేను కూడా ఇలాంటివి వాడడం జరుగుతుంది. వాళ్ళు కూడా ఫీడ్బ్యాక్ అయితే బాగా ఉంది ఇప్పటివరకు అయితే. సార్ అదే ఇవ్వండి సార్, ఆ తులసి బొమ్మ ఇవ్వండి సార్, రోస్ ఇవ్వండి సార్ అని వచ్చి తీసుకెళ్తుంటారు ఇక్కడ. బాగుంది రిజల్ట్ అయితే, బాగుంది. థ్యాంక్ యూ సార్. ఓకే, థ్యాంక్ యూ వెరీ మచ్. ఇదండి సార్కి నచ్చిన ప్రోడక్ట్. ఇది రోజ్ కాఫ్ సిరప్ అండి. దీంట్లో తులసి ఇంగ్రీడియంట్తో పాటు ఇంకా కొన్ని ఇంగ్రీడియంట్స్ ఉన్నాయి, మీకు డిస్క్రిప్షన్లో ఇస్తాను. ఇది చాలా మంచి కఫ్ సిరప్. ఎనీ కైండ్ ఆఫ్ కాఫ్, ఎస్ సార్, ఎనీ కైండ్ ఆఫ్ కాఫ్, డ్రై కాఫ్, అస్థమాటిక్ కాఫ్, బ్రోంకోలైటిస్, ఏ దగ్గరైనా సరే ఇది వితిన్
తాగిన వెంబడే పేషెంట్కు హ్యాపీగా ఫీల్ అవుతాడు. అడుగుతుంటారు మళ్ళీ ఫీడ్బ్యాక్ కూడా వస్తుంది మాకు సార్ ఖచ్చితంగా, అదే ఇవ్వండి సార్, ఖచ్చితంగా, లేకుంటే ఎంటీ ఖచ్చితంగా. బాక్స్ పంపడము ఓకే, లేకుంటే ఓకే. ఎంటీ ఓకే, బాటిల్ పంపడము జరిగి సార్ ఇదే ఇవ్వండి సార్ మాకు ఓకే. అని అడగడం జరుగుతుంది. నైస్ సార్, నైస్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ వెరీ మచ్. హ్యావ్ ఎ నైస్ డే, గ్రేట్ డే. థ్యాంక్ యూ.